సక్సెస్తో ఏంటంటే ఎనర్జీ వస్తుంది, రైట్ ఇలా సినిమాలు తీయొచ్చు అనే ఒక కిక్ వస్తుంది. అదే ఇవాళ మళ్ళీ ప్రూవ్ చేసింది ఒక పెద్ద డైరెక్టర్. నేను ఎప్పుడు అంటాను, బిగ్ డైరెక్టర్ అప్కమింగ్ వాళ్ళతో సినిమా చేస్తే అది పెద్ద రేంజ్కి వెళ్ళింది. రాజమౌళి గారు ట్రై చేసిన మర్యాద రామన్న కానీ, ఈగ కానీ, ఈరోజు కానీ. సో ఒక స్టార్ డైరెక్టర్కి అప్కమింగ్ వాళ్ళు ఉంటే ఆ సినిమాని మ్యాజిక్ చేయొచ్చు. స్టార్ డైరెక్టర్ స్టార్ హీరోతో చేస్తే ఇంకా అది ఇమేజ్తో వెళ్తుంది. కానీ ఇలాంటి ఇప్పుడు ఇట్స్ ఎ సింపుల్ స్టోరీని క్యూట్గా తీయొచ్చు. అదే స్టార్ ఉంటే, ఇదే సినిమాలో స్టార్ ఉంటే వర్కౌట్ కాదు. సో ఆడియన్స్ కానీ ఆ స్టార్ ఇమేజ్ వల్ల పెద్ద రేంజ్లోకి వెళ్ళకుండా డివైడ్ టాక్లతో నడుస్తాయి. ఈ వీడియోపై మీ విలువైన కామెంట్స్ని మాతో షేర్ చేసుకోండి. అండ్ ఇంకో విషయం, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.